안녕하세요. 안녕하세요. 홍천 그루터기입니다. 오늘 이 홍천강에 한번 나왔습니다. 근데 오늘은 이 보물선을 가지고 지금 사금을 한번 해볼까 합니다. 아직 뭐 강에는 얼음이 있지만 그래도 얼음 사이를 뚫고 한번 보물선을 띄워서 사금을 한번 해보겠습니다. 잠시 후에 뵙겠습니다. 드디어 강변에 왔습니다. 홍천강 상류. 근데 이제 여름에 제가 이제 여기서 물놀이도 하고 고기도 잡다 보면은 여기 요쪽에 기반함이 살짝 있더라고요, 바닥에. 그래서 그런데 옛날에 이 지역이 또 사금을 채취했던 장소라는 그런 말 제가 이제 양덕원 이장님한테 들어가지고 여기서 한번 왔습니다. 근데 여기 또 마침 또 기반함이 보여가지고, 근데 오늘은 뭐 배를 띄우기 때문에 자, 저쪽에가 좀 기반함이 있는 것 같아요. 제가 좀 전에 들어가 봤는데 자, 이곳에서 지금부터 사금 탐사를 한번 해보겠습니다. 그런데 지금 뭐 제 장비가 모두 얼어가지고 창고에 있던 거 꺼내서 지금 왔거든요. 요거 오늘도 사금 보물선입니다. 보물선. 근데 될래나 모르겠어요. 밸브가 얼었는지 안 얼었는지. 그리고 장비는 제 요거 열었습니다. 자, 이곳에서 한번 배를 띄워서 이 정도로 이렇게 놓고 저기서 할 거니까요. 뭐 하겠습니다. 그래도 움직이네. 이게 움직여. 얼음물에 빠졌어요. 이 카메라. 배를 띄우기 때문에 뭐 아무 데나 가서 해도 됩니다. 이것도 뭐 개척이라면 개척이고, 자, 보물선 출발. 카메라가 너무 멀은 것 같아서 이동하겠습니다. 지금 막 얼음이 깨져서 제가 얼음 위에다가 카메라를 놓기 때문에 더 이상 얼음을 깨면 안 될 것 같아요. 자, 여기 배 있는데 여기가 기반함이네. 기반함. 뭐 눈에 보이는 건 기반함이 저기 조금밖에 없는데 그래도 한번 해보겠습니다. 이거 얼음이 쩍쩍 갈라지는데 카메라 빠지면은 이거, 잠깐만, 사실 얼음이 여기 이렇게 쪽쪽 갈라져 있어요. 그래가지고 살짝만 밟아도 느득거립니다. 그래서 장소를 이동해 놓고
저쪽 건 깨져도 카메라는 안전빵으로 있게. 자, 이 상태에서 하겠습니다. 얼음을 최대한 안 건드리고. 여기가 기관함입니다. 기관함. 멋있다. 카메라 위치가 잘못됐어요. 기반함이 저기네, 저기. 범위를 높여서. 자, 요 자리가 기반함입니다. 이것도 얼었어요, 얼었어. 아주 좋아. 자, 우선 시작을 해보겠습니다. 시작을. 어이. 아이고. 오, 다행히. 카메라가 야 이렇게 조정했습니다.
미세가 있어요, 미세. 아, 미세가 좀 보입니다. 아이고, 힘들어. 야, 신기하네. 여기 완전 개척 탐사인데, 조금 잠깐 했는데 미세가 보입니다. 자, 이런 돌멩이가 나오고요. 지금 스나이핑 흉내를 내는데 아직 안 보입니다. 구경을 했어요? 또 있어요? 아니요, 그냥 있나 없나 보는 거예요. 아 지금 보니까 옛날처럼 없어. 아 시즌에서 나왔는데. 오히려 더 줄기가 많아요, 저기. 아 왜? 네. 거기 여기. 얼음 깨져요. 아니 알아. 카메라 찍고 있어서. 아유, 그래도 겨울발에 족대대기 괭이로 긁으면 나와. 아 거기 우리. 아, 거기. 아유 우리 옛날에 다 해봤겠다 그래. 이 동네 사는데 뭐. 예. 뭐 다슬기가 있나 보는 거야? 아니, 금이요. 금? 옛날에 금 캤다면서요, 여기서. 예. 그러니까 지금 금. 아유 옛날에 여기 외정 시대 때 예. 엄청 캤대 여기 아주. 어디 가요? 저 아래 동네. 금악산 밑에요? 예. 그래가지고 거기 또 한동안 옛날에 그 장비 들여다 대고. 아, 그랬었어요? 아, 그거 한번 시도해보겠다고 장비 갖다 놨는데 타산 안 맞는다고. 금이? 그 여울에 TJ 여울에. 건너러 가보자 건너. 지금 물고기 잡으러 오신 분들이 이 동네 분들인데, 옛날에 여기서 금을 많이 캤다고 해요. 저 아래쪽에서. 근데 오늘은 위에 쪽에서 한번 제가 보는 겁니다. 산에서 뭐 고라니가 뛰는 것 같아요. 야, 이거 100원짜리 나왔으면 100원짜리.
아이고. 그냥 배로 하겠습니다. 배로. 춤추는 빡성기. 갑니다. 배고파. 그냥 대충 오늘 잠깐 다니러 왔는데, 그리고 오늘은 이렇게 하고, 오늘은 개탐을 하고, 이제 다음에는 이제 단단히 준비를 하고 와야 돼. 그때 오늘은 이제 점심시간이 지나서 지금 배가 고프네요. 배고파. 여기 물고기 잡는 분들이 있어서 올해는 못하고. 와, 여기 기반암 맞네. 기반암. 여기 지금 다 기반암입니다. 기반암. 여기도 제가 좀 이따 보여드릴게요. 오늘 뭐 개탐이니까 금만 보면은 성공입니다. 금만 보면. 아유, 그만해야겠다. 그만. 배도 고프고. 자, 보십시오. 저기 지금 자, 저기 제가 배 있는 데가 기반암이고요. 그리고 자, 보시죠. 이게 강바닥인데 지금 기반암이 이렇게 보입니다. 기반암. 나중에 제가 오늘은 개탐이니까 뭐 금만 이제 있는 거 확인하고 다음에는 단단히 준비하고 와서 또 하루 여기서 살겠습니다. 여기가 홍천강 상류입니다. 상류. 우선은 이제 저 배를 끌고 와서 이 얕은 데서 제가 패닝을 하겠습니다. 자, 여기서 여기가 좀 날래나? 오늘 금 확인.
자, 보십시오. 이게 100원짜리. 100원 주웠습니다. 근데 100원 이렇게 가볍지? 자, 이거를 여기다가 고기 나와요? 금이 나오나 안 나오나 확인하는 거예요. 아이. 으쌰. 물고기 저 아래쪽에 많지 않나요? 원래 저 사람이 여기 사람인데 뭐 여기가 낫다고 그래요. 네. 나는 동생을 올라왔다. 네, 막 빠져요. 제가 이 자리에서 패닝 하겠습니다. 자, 제가 개탐 아까 뭐 미세 같은 거 봤는데 저 미세인지 아니면은 뭐 운모인지 한번 확인해 보겠습니다. 에씨. 아이고. 아, 여기 다슬기 있다, 다슬기. 미세만 보면은 성공. 오늘 개탐 홍천강 상류에서 강바닥에 기반함이 있어서 기반함을 공략해 봅니다. 뭐 잠깐 했지만 아까 뭐 운모 같은 거 봤거든요. 있어. 야, 여기 나중에 이제 좀 다시 와봐야 되겠어요. 예전에 이 동네에서 금을 많이 캤다고 합니다. 오우. 이거 동네 분도 있고 그래가지고 오늘은 잠깐만 해봅니다. 잠깐만. 나간다. 여긴 처녀지입니다. 처녀지. 제가 이제 나중에 날 잡아서 야금 해야 되겠어요. 굵은 거는 안 보였지만 그래도 미세가 있습니다. 자, 자, 이게 금입니다. 금. 제가 지금 줌을 안 당겼어요. 안 당겼지만 이렇게 금이
미세금이 많이 보였습니다. 그래서 오늘 이렇게 홍천강 겨울철에 이렇게 이제 개탐을 왔는데 이렇게 기반함에서 금이 나와줍니다. 예전에 홍천강에서 많이 캤어요. 그래가지고 지금 이렇게 하는 거예요. 제가 장갑을 뽑고 한번 다시 보여드리겠습니다. 으치. 아예 카메라를 빼고 자, 이게 오늘도 이 보물선이 또 한몫을 했습니다. 이 보물선은 뭐 아무데나 가서 막 해도 돼요. 그냥 여기 저쪽에는 물이 엄청 깊은 데인데 여름에 눈치, 쏘가리 이런 거 많습니다. 자, 여기서 자, 이게 지금 잠깐 개탐을 해서 이렇게 나온 겁니다. 이제 미세예요, 미세지만 이제 미세가 있다는 거는 또 다른 금도 있으니까요. 자, 감사합니다. 그래서 오늘 개탐 성공. 원래 이제 개탐이 꽝탐인데 오늘은 그래도 성공했습니다. 자, 모두들 건강하시고 올해도 행복하고 즐거운 일들 가득하길 바랍니다. 감사합니다. 자, 여기가 이제 기반함. 자, 보십시오. 이게 기반함입니다. 기반함인데 막 크랙이 막 가가지고 요런 거 지금 제가 요거는 이제 얼음이 떠내려가다가 이제 얼음이 부딪혀 가지고 이렇게 벗겨진 거고요. 이게 기반함이 잘 깨지는 기반함입니다. 그리고 제가 조금 전에 이곳에서 잠깐 제가 뭐 스나이핑 흉내도 낸다면서 여기서 했는데 여기서만 지금 석션을 한 겁니다. 저 춤추는 석션기 가지고. 자, 그래서 오늘 개탐 성공. 아주 날씨가 좋습니다. 저 산에서 아까 뭐 고란인가 뭐가 소리 났는데 자, 하늘을 보십시오. 아주 좋습니다.